Hello everyone. Thank you for joining us again. 야너기 4강. 야, 너도 영어로 기도할 수 있다. 4강에 오신 여러분을 환영합니다. 자, 오늘은 저번 시간에 배웠던 거를 예습하고 복습하고 시작할게요. Dear Heavenly Father. 해 볼까요? Dear Heavenly Father. Dear Heavenly Father. 하나님. 이렇게 되고 뭐라고 해도 돼요? Dear Lord. 이렇게 돼. Lord. 주님. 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 아니면 야훼. 이렇게 되는데. Dear Heavenly Father. Dear Lord. Your name should be 그죠? Your name should be 명사를 써서 이렇게 써도 됩니다. 실제가 되는 거 뭐랬어요? 실제? Your glory should be real. 하나님 복음이 실제되게 해주세요. 뭐라고? Your gospel should be real. So that I can, so that I can. 내가 당신을 따라가기 위해서 어때? So that I can follow you, follow you. 이렇게 되고 follow 대신 뭐 써도 된다? Come after. 자, 영어 잘하려면 뭘 많이 해야 된다? 동사. 동사를 기가 막히게 많이 알면 좋습니다. 다음에 thank you for giving me a chance to. 이제 해봐. Thank you for giving me a chance to. Thank you for giving me a chance to. 아까 영어로 기도할 수 있는 기회를 주신 감사합니다. 뭐예요? Thank you for giving me a chance to pray in English. In English. In, 해볼까? In English. In English. 그치? 그 다음에 I am so grateful. I am so grateful. 내가 이런 기회가 있어서 감사합니다. I have this chance. 그죠? I have this chance. This chance to study English. 이렇게 돼요. Study English. 영어를 공부할 수 있으면 감사합니다. 하나님 안에서 뭐야? In God. 이렇게 쓰면 좋겠습니다. So I'm so grateful that I have this chance to study English in God. 해볼까 시작? I'm so grateful that I have this chance to study English in God. 이게 빨리 나와야 돼. To study English in God. 그러니까 결국 계속 뭐죠? 주, 동, 목에서 요거를 많이 외우시는 분이 영어를 잘하게 되겠습니다. 별거 아니에요. 별거 아니에요. 자, 저번 시간에 배웠던 거 이제 다 하는 거 연습을 한번 해보겠습니다. 하나님 나에게 이렇게 영어로 기도할 수 있는 기회를 주셔서 감사합니다. 그렇죠? 감사합니다. 해볼까요? Thank you for. Thank you for. 자, 앞에까지 하나 시작. Thank you for giving me a chance. 하나 나와야지. Giving me a chance. 제가 여기 뒤에 가끔 스펠링 안 쓸 때도 있어요. 그냥 이거 이해해 주세요. Thank you for giving me a chance. 하나. 그 다음 뭐야? 영어로 기도할 수 있는 기회. Chance to pray. 아이고, pray in English. 그지? Thank you for giving me a chance to pray in English. 하면 되고, 다음에 내가 주님의 이름을 영어로도 높일 수 있게 하기 위하여, 그지? So that I can. So that I can. So that I can. So that I can. I can lift up. 주님의 이름. Your 그냥 your name이죠? Your name. You 아니고 your야, your. Your name. Your name. Name. 뭘로? 영어로도. In English. 한 다음에 도 하잖아, 도. 만하면 뭐지? 만하면? Alone. Alone only. 도 하면 이거 쓰면 돼. 도 하면 also. 여기다 to 쓰면 웃기는 거야. 이렇게 가는 거니까. In English also 해봐. In English also. In English. Also. Also 그랬어. In English also. 그 다음에 나의 인생에서 당신의 이름이 거룩히 받아없어서예요. 그죠? 하면 받아없어서 뭐였지? 우리 should으로 표현했죠? 그래서 당신의 이름이 your name, name 그치? Your name should be should be 그쵸? 앞에 했어요. 그냥 역임을 받아없어서 너무 어려워. 그냥 우리 어떻게 했지? 그냥 should be lifted up holy 이렇게 돼요. Lifted up holy. 그죠? 원래 역임이 이거 뭐예요? 여기 해주는 거. Consider죠? Consider holy. 근데 그거 참 이상해요. 그냥 lifted up. Lifted up holy. Lifted up. 이게 뭐 여기 해주다 돼요. 주여 내가 주의 날개 아래 살도록 나를 인도하소서. 패치 그지? Lord. 뭐야? Lord. 자, 인도하소서니까 뭐 먼저 나와야 돼? Lead me to. Lead me to. 할게요. Lead me to. Leave. 자, 아래. 아래. Under. 그치. Your wings. Your wings. Wings 어떻게 써? Wings, yeah. Okay, 해볼까? Live under your wings, 해볼까? Live under your wings, 그지? Live under your wings. 내가 주의 영광 안에서 항상 살 수 있도록 So that I? So that I can. So that I can. So that I can. Live. 앞에 써야지, always, 그지? Always. Live, 뭐야, 영광 안에서? In your? 그렇죠, in your? Oh, oops, in your? Glory. 그래서 머릿속에 되게 복잡한 표현이 생각나도 어떻게? 여기 있는 표현으로 영어를 하려고 하셔야 됩니다. 자, 오늘은 하소서를 맨날 should를 쓸 수는 없잖아요. 그래서 오늘은 하소서를 좀 다르게 표현하는 법을 같이 배우겠습니다. 자, 하소서가 다르게 표현하는 게 하나가 있는데 그게 let me예요. Let me. 해볼까요? Let me.
Amen. 우리가 이제 이 렛이죠, 렛. 렛이 뭐냐면 렛을 쓴다는 거. 그러니까 예를 들어서 어디 가서 뭐 자기 소개할 때 뭐라 그래? 그렇지, let me introduce를 하지. 그다음에 이렇게 하잖아. 내가 들어가도 돼? 그럴 때 우리는 이렇게 can I come in 이렇게 쓰면 안 돼요. Can I come in 이렇게 쓰면 이게 무슨 소리야? 나는 들어갈 능력이 있어 없어 항상 이렇게 물어봐. 아니고 어떻게 말해도 원래 may I로 써야지, 그죠? May I. 이거보다 이 can I보다 더 굉장히 고급진 표현이 뭐냐면 이게 바람둥이 English야. 여자애들 만날 때는 이렇게 쓰지 않고 여자를 딱 만났다. 그러면 처음에 만날 때 어떻게? 되게 겸손하게 막 좀 공손하게 하려면은 이렇게 써요. 결혼하면 어떻게? I will come in. I will come in 이렇게 얘기하는 거야. I will come in. 하지만 결혼하기 전에 맨 처음 만나서 어떻게? 이렇게 써요. 해볼까? Would it be possible? Would it be possible? Would it be possible for me too? 자, 애워야 돼. 시작. Would it be possible for me too? 시작. Would it be possible for me too? 이렇게 써야 돼. Would it be possible for me too? 이게 약간 뭐야? 그 좀 공손한 영어예요. Would it be possible? 그래서 해볼까? Would it be possible? For me too? For me too? For me too? 그래서 내가 혹시 안 믿는 사람 만났어. 전도해. 혹시 기도해줘도 될까요? 할 때 어떻게 써야 돼? 이거 써야 돼. Can I pray? 하면 안 해요. 우리 삐라고 말하면 사람들이 웬만하면 뭐예요? 노라고 안 합니다. 웬만하면. 그래서 안 믿는 사람 왔다 그러면 웬만하면 뭐예요? Would it be possible for me to have some money? 이렇게 Have your car key? 이렇게 말하면 대부분 자기도 모르게 그렇게 좋아. 그렇지? 공손하게 말하면 공손한 말이 더 파워가 있죠. 그렇죠? 혹시 저 여기 앉아도 될까요? 이렇게 말하는 거랑 앉아도 되냐? 이렇게 말하는 거랑 그죠? 어떤 사람이? 마음이? 혹시 저 여기 이렇게 하는 게 좋잖아요. 우리나라 말은 공손한 표현이 되게 웃긴 게 우리나라 말의 공손한 표현은 말에 있지 않고 어투에 있어요. 우리말의 공손한 표현은. 저 똑바로 해도 될까요? 아니 그죠? 그런 사람 싫어하잖아. 우리나라 말의 공손한 표현은 특히 이제 어른들하고 얘기했죠. 제가 어제 밥 먹으러 갔는데 밥 먹은 아줌마가 목소리 저 이만큼 높더라고요. 어서 왔어요. 앉으세요. 많이 드세요. 이렇게 하는데 이상하게 존댓말하는데 기분이 나쁜 거예요. 어서 오세요. 아, 이상하게 왜 그런가 했더니 뭐야? 어톤이 문제가 아니에요. 어톤이. 그래서 우리나라 말은 이 어톤이 공손한 표정이 있어요. 그래서 우리는 말할 때 어떻게 말해? 저 여기 앉아도 될까요? 그래가지고 여자가 어떻게 했다고? 이 사람이 나를 어떻게? 되게 조심하는 저 결혼했다 알고 보니까 말더듬이었어. 그래서 설거지 했다는 얘기가 재밌게 하려고 그러는 거예요. 재밌게. 자, Would it be possible? 그러니까 이렇게 영어는 이렇게 표현이 딱 있어. 이런 표현을 써야 되는 게. 근데 우리나라 말하고 달라요. 자, Can I come in 안 하고 May I가 좋아. 이거 이렇게 쓰는 것보다는 May I가 좋고 May I보다는 Would it be possible입니다. 자, 해볼까? Would it be possible? Would it be possible? 그러니까 처음 만난 사람한테 무조건 이렇게 써야 돼요. 처음 만난 사람. Would it be possible? 오케이? 해봐. Would it be possible? Would it be possible? Would it be possible? 그게 있고 내가 들어가도 될까요 할 때 명령문은 아닌데 간청문을 쓸 때는요 다 이걸로 써요. Let. Let me. 그러니까 간청. Let이 뭐라고? 간청. Let이 뭐랑 동의어예요? Allow랑 동의어예요. Allow. 그래서 영국 쪽에서는 아마 많이 쓸 거예요. 이거. Allow me. Allow me to. 이거 영어도 써요. Allow me to. Allow me to introduce myself. 이렇게 해요. 그럼 이게 더 Let보다 더 뭐야? 더 공손한 표현이 돼요. 해볼까? Allow me to. Allow me to. 좀 허락 좀 해주세요. Allow me to. 해볼까? Let me. 그래서 기도할 때 내가 뭐뭐 하게 하소서 하잖아요. 그럼 다 let으로 가는 거예요. 사람들이 기도가 let으로 가는지 잘 몰라요. 그 다 I로 해. I should 이렇게. 기도는 다 let으로 가는 거야. 그지? 내가 하나님을 따르게 하세요가 뭐였죠? I should follow 가셨죠. 근데 그건 약간 이상하지 않아? I should follow 어감이 좀 이상하죠. I should follow가 좀 이상하잖아. 그지? 이게 일어나야 될 일이 일어나게 하소서예요. 그거 말고 내가 정말 따르게 하소서 하면 정확하게는 이 표현을 쓰셔야 됩니다. 해볼까? 내가 주님을 따라가게 하소서? Let me follow the Lord. 이렇게 가는 거예요. 오케이? 쉽죠? 이게 두 가지로 가는데 이제 앞에서 배운 거랑 같이 연결한 이게 수업이 다 연결돼 있어요. 그냥 막 수업하는 거 하지만 머릿속에 짜놓은 게 있어서 연결돼 있어요. 제가 지금 25년째 이걸 하니까. 자, 레슨 두 가지로 가요. 자, 우리가 앞에서 하나님의 이름이 거룩히 여김을 받으옵소서를 뭐랬어요? Your name should be holy 였잖아. 그거를 따르게 쓸 수 있어. 어떻게? Let your name 어떻게? Name? 어떻게 하면 돼? Be holy. 이렇게 써요. 자, 비동사 뒤에는 뭘 쓴다고 그랬지? 이게 아니라 ED를 쓴다 했잖아. ED, PP라고 말하면 안 돼. PP는 과거분사예요. 과거분사는 없는 거예요. 그거는 일본 애들이 말한 거예요. ED는 has입니다. 형용사입니다. 형용사. 자, 미안해. 갑자기. 미안해. 공부하려고 하는 애들을. 그렇게 하려고 했는데 내가. 그래서 미안해. 아우, 진짜.
저는 제가 이게 요즘에 그 딜레마가 뭐냐면 이게 진리는 보조수단을 필요하지 않잖아요. 그래서 설교를 할 때 설교 내용이 중요한 거지 그 전달 방법이 과연 중요할까 이런 생각이 제가 가끔 들어요. 이걸 어떻게 해야 돼? 이게 사람들에게 이게 알아들을 수 있도록 그러니까 감정을 배려해서 설교를 할까 이런 생각이 자꾸 들어요. 어떻게 설교를 해야 될지 잘 모르겠어요. 진리는 보조수단이 필요하지 않잖아요. 그렇죠? 제가 생각하기에는 하나님이 진짜 역사하잖아요. 그러면 소리를 질러도 하나님께서 그것을 통해 역사할 수도 있다고 생각해요. 욕을 해도. 그래서 예수님이 독사 이 새끼들 했잖아요. 그래서 유대에서 가장 심한 욕이거든요. 그러니까 우리나라에서 가장 심한 개아들이잖아요. 거긴 독사아들이에요. 독사아들. 그래서 거기는 독사아들이라고 하면은 사람들이 막 빡치는 거예요. 근데 예수님이 독사의 아들이라고 했잖아요. 그래가지고 그걸 듣는 사람들이 예수님 딱 보고 뭐예요? 아우 쟤는 도덕적으로 안 돼. 그렇게 한 거거든요. 하나님이 도덕에 묶이는 게 아니라 하나님이 하시는 게 도덕이에요. 하나님이 굿이에요. 하나님은 굿니스에 묶이지 않아요. 하나님은 자기 마음대로 하셨대요. 그 주권이니까. 그래서 교회에서는 이 하나님의 주권이 인정돼야 되는 것 같아요. 하나님 소리 지르면 소리 지르는 거고 하나님 조용히 얘기하면 조용히 하는 거고 그게 곧 도덕이라고 생각들거든요. 하나님의 주권이 도덕이니까. God is good이잖아요. 하나님이 뭐지? 하나님 도덕 자체예요. 하나님은 God is not bound예요. 하나님 뭐야? bound가 이게 묶이다 bind. 하나님은 굿니스에 묶이지 않으세요. 하나님 자체가 굿이니까. 그래서 저는 설교할 때는 이게 중요하지 않다고 생각해요. 근데 지금 수업하니까 수업하니까 여러분들 맞춰서 수업. 근데 수업은 영어니까. 그러나 진리를 말할 때는 우리가 타협할 필요가 있다 없다? 없다라고 생각이 듭니다. 저는 개인적으로 그런 생각이 들어서 저는 사실 제가 제일 좋아하는 목사님이 조나단 에드워드 목사님이거든요. 조나단 에드워드 목사님은 설교학을 맞았으면 아마 F 맞았을 거예요. 왜냐면 조나단 에드워드 목사님은 목이 아파가지고 설교 이렇게 했대요. 하나님의 진노에 있는 죄인들 이렇게 설교했대요. 하나님의 진노가 십자가에 퍼부어졌습니다. 그 사람들이 하도 신기해가지고 이렇게 들었다잖아요. 이렇게 뭔 소린가 이렇게 들었다잖아요. 근데 설교가 너무 강해서 앞자리에 앉은 남자애가 자기가 지옥 간다는 걸 깨닫고 나가서 목매달아 죽었어요. 너무 이게 심하니까. 이게 막 레디칼하니까. 이거야 이거. 오직녀서 아닌가. 그래서 목매달아 죽었어요. 그래서 조난 목사님이 그 설교를 하고 쫓겨났어요. 교회에서. 그게 이제 여러분이 알고 있는 하나님의 분노의 손에 있는 죄인들이라는 그거거든요. 근데 그 양반의 특징이 뭐냐면 설교를 아무런 기교를 넣지 않았어요. 근데 개부흥이 일어났습니다. 그것 때문에. 그러니까 설교가 뚝 떨어지면은 지옥과 천국이 앞에서 쫙 깔아주는 거예요. 저는 그게 정말 좋은 설교라고 저는 생각하는데, 그래서 제가 사우스웨스턴에서 설교학은 제가 심하졌습니다. 유일하게 대학원에서 심하진 거 뭐 다 에이플인데 그것만 심하졌어요. 그냥 저는 자랑스럽게 생각을 해요. 앞으로도 모르겠어요. 요즘에 근데 생각을 하는데 배려 차원에서 해줘야 되나 싶은데, 자 두 가지로 하는 거예요. 내 사람 나왔다, 그지? 내 사람 나왔다. 그럼 어디가? 동사 목적으로 와요. 근데 내 삶을 나왔다. 그럼 어떻게 해? B동사 ED로 가면 똑같습니다. 주동목, 주비 똑같이 가는 거예요. 그래서 내가 주님을 따라가게 하소서. 내가 뭐예요? Let me follow you. 그렇지만 이게 이름 나왔잖아. Let your name 이렇게 했죠. 사람의 사물이야? 하나님의 이름은 사물이 아니죠. 하나님의 이름은 인격이기 때문에 곧 자체가. 근데 하여튼 그렇게 가서 Let your name. Let your name 어떻게 해? B. Holy 되고 B. 그렇지. Lift it up. 이렇게 쓰면 돼. 되게 좋은 거야 이게. Lift it up. 아니면 B. Glorified. Glorified 이렇게 쓰면 되는 거예요. 아니면 be worshipped, 그죠? 하나님의 속한 모든 것들, 하나님의 속한 모든 것들은 하나님의 인격이 담아져 있기 때문에 하나님의 이름은 하나님과 동일합니다. 그래서 하나님은 이름을 걸고 일을 하시기 때문에 그래서 이름 하시는 건 다 이렇게 쓸 수 있어요. Lift it up, glorify, worship 이렇게 쓸 수 있습니다. 그래서 내 사람 동사 목적어, 내 사람을 be it인데 중요한 건 여기예요. 이게 다 하나가 되셔야 된다는 거예요. 이거 한 번에 나와야 돼. Let me 하고 끊으면 안 돼. 왜냐면 이거를 하려면 이게 나와야 돼. I follow you. 이게 한 번에 나와야 돼. 주동목은 한 번에 나오는 거야. 그 다음에 your name 어떻게? should be holy가 나오잖아요. 그러면 금방 나와요. 이게 한 문장, 이게 원청크가 돼요. 그러니까 무조건 주동목은 뭐다? 원청크가 돼야 됩니다. 뭐는? 주비디는 원청크. He's killed. 해봐. He's killed. Let him be killed. 이렇게 가는 거예요. He's respected. Let him be respected. 이렇게 가야 돼. 근데 만약에 he is 얘기하잖아. 그래서 항상 이런 거 있잖아요. 이렇게 만약에 더 테이블 있잖아. 더 테이블 is broken 해봐. 테이블 is broken 이잖아요. 그러면 어디까지는 하나를 읽어내면 이게 한 번에 나온다. 이게 한 번에. 해볼까? 테이블 is? 테이블 was? 테이블 will be. 이게 항상이야. 그 다음에 ed만 생각하는 거야. 자 해볼게. 테이블 will be야. 자 과거 뭐라? 테이블 was. 미래?
Table will be. 현재? Table is. 이렇게 한 다음에 부서졌다는 거야. Table will be broken. 고쳐졌다? Table will be. 아, 고쳐졌다. 과거? Table was. Table was. 그래서 table is, table was, table will be를 외워야 돼. 비동사를 기본적으로 연습해야 돼요. 근데 우리는 비동사를 어떻게 했어? Table is로 배웠어. 그죠? 이렇게 배우면 안 돼. 어떻게 돼? Table is. Table was. Table will be. 시작. Table is. Table was. Table will be. 한 다음에 똑같이 table will be, table can be, table should be. 이렇게 하는 거야. 그래야지 나중에 ed만 생각하면 돼. 그러니까 그 다음에 자 ed는 어디서 나왔어요? ed는 어디서 나왔어요? 동사에서 나왔잖아. 그러니까 동사 많이 외우면 ed 돼야 안 돼. 되죠? 당연히. 너무 쉽게 되는 거야. 영어에서 가장 중요한 건 동사야. 그 다음 뭐지? 형용사예요. 무슨 형용사가 중요하냐면 beautiful 형용사가 중요한 게 아니라 ed 형용사가 중요한 거예요. 이걸 과거 분사라고 배웠기 때문에 우리가 골로 간 거야. 이거를 뭐야? ing도 뭐지? 능동형 분사로 배웠기 때문에 골로 간 거야. 그래서 능동형 분사. 분사가 뭐예요? 분사거든요? 나눌 분자에 조사 사자에 뭔 소리 알겠어요? 거기다 과거 분사래. 과거를 나눠서 조사를 붙였대. 뭔만 이 대왕. 하나도 안 가죠? 그냥 되어진다니까. 되어진다? 그럼 편해요. 되어진다. 그지? 되어진다. 그러면 뭐야 그거? 데우다. 데우다 영어로 히트거든요? 데워진다는 뭐예요? Hit it. 그렇지. 그러면 음식이 데워졌다. 과거. The food was. Food was야. Food was. 빨리 해봐. Food was. Food was. 화난 거 아니야? 화난 거 아니야? 화난 거 아니야? 열정 있다 보니까. 해봐. Food was. Food was. 아니 자꾸 내가 화난 줄 알고. 내가 옛날에 학원에서 막 쉬어고 있으면 애들이 지나가다 그랬는데 그런데요. 오늘 원장님 많이 화나셨네. 동명사를 가리키는데 막 그래서 뭐 때문에 화나실지 문제를 딱 봤더니 동명사를 가리키고 있더래. 야 동명사는 동사를 명사로 만든 거잖아 이렇게 화내고 있었어. 그래서 애들이 막 보면서 와 하면서 동사 동명사 갖고 저렇게 화를 내실 수 있구나 그러고 가서 애들 자지 말라고 그런 건데. 자 그래서 내 사람이에요. 자 내가 더욱더 주님을 알게 하소서 따르게 하소서. 그죠? 알게 하소서 따르게 하소서. Let me know you more. 그죠? 따르게 하소서 Let me follow you more. 그래서 저가 붙으면 뭐가 뒤에 붙어요? 내가 주님을 더 경배하게 하소서 Let me worship you more. 그죠? 내가 너 주님을 더 사랑하게 하소서 Let me love you more. 이거를 should로 하면 I should love you. I should love you more. 그래서 Let me를 쓸 수 있습니다. 그 다음에 이 교회가 하나님을 더 경배하게 하소서 Let this church glorify God. Let this church glorify God. 한 번에 나와 시작. Let this church glorify God. Let this church glorify God. 아니야. Let this church glorify God. 그러니까 Let this church 하면서 이미 동사목적으로 생각나는데 머릿속에서. 그러니까 앞에서 이거 할 때 뭘 생각하고 있어야 된다고? 이걸 생각하고 있어야 돼요. 근데 우리는 뭐야? 이거 생각하면서 이것도 생각 안 나지. 그래서 이걸 빨리 하면서 이거 생각을 해야 돼. 그래서 안 되면 천천히 해야 돼. Let me know you more. 이런 식으로. 이게 버릇이 되면 이래요. Let me know you more 하는 거야. 미국 사람 와서 Hello 하잖아. How are you? Fine, thank you. Andrew. 이렇게 잘하지, 그지? Fine, thank you. Let me introduce myself. 한 다음에 주를 한 다음에 그 다음 다 얘기를 못해요. How's the weather? 그다음 딴 생각해. Do you have a family? I have three family members in my family. What are their names? 이렇게 말합니다. 그래서 항상 말을 던지면서 안에 생각을 하고 있어야 돼. 그렇죠? 그래서 연습을 좀 해보겠습니다. 나의 인생의 목적이 당신이 아는 것을 되게 하소서. Let my life go. 그렇죠? Let my life go. Be to know you more. 이렇게 되고 knowing you more 해야 돼요. Knowing you more. Knowing you more. 해볼까? Knowing you more. Knowing you more. 아, 그럼 이렇게 얘기할 수 있어. 아유, 진짜 목사님. To know you more하고 knowing you 뭐가 달라요? 이렇게 물어볼 수 있죠? 그죠? 물어볼 수 있어? 없어요? 이거는 부정사야? 이거 뭐라 그러지? 동명사라 그래요. 동명사. 이렇게 하면, To know you more하고 knowing you 뭐가 달라요? 이렇게 물어볼 수 있죠? 한국 사람들 뭐라 그래? 그냥 아는 걸 어려요. 똑같이. 이거 전혀 다른 뜻입니다. 전혀 다른 뜻이에요. To know you more하고 knowing you more는 전혀 다른 뜻이에요. 자, 이건 뭐다? 자, 부정사는 뭐다? 부정사라고 배우면 안 돼, 이거 원래. 따라하자, 부정사는? 부정사. 동사다. 동사. 부정사는 동사예요, 동사. 부정사는 동사에다 뭘 붙인 거지? 그래서 이렇게 쓴 거야. 부정사는 동사에다가 to를 붙인 거야. 부정사는 동사예요. 그러면 내가 내 라이프 골이 뭐 하는 거야, 지금? know you지. 그 알려는 뭐야? 행위를? 동작을? 하겠다는 거야 이 얘기는. 왜냐니까 뭐니까 부정사는 뭐다? 동사니까. 동사가 두 개 충돌하는 게 싫어서 붙이는 거야. 그래서 내가 부정사를 안 하고 뭐랬지? 동사 연결어라 그랬어요. 동사 연결어. 그래서 투 부정사는 말 자체가 틀린 거예요. 동사 연결어야. 동명사는 뭐냐? 동명사는 명사요. 명사. 동작을 하겠다는 거 아니야. 아니야. 동작하겠다는 거 아니야. 이때만 동작하겠다는 거예요. 이건 그냥 뭡니까? 하나의 개념으로 딱 들어가는 거예요. 그래서 동명사는 명사고 부정사는 동사예요. 그렇게 이해하면 쉬워요. 이해되죠? 사품사를 알면 쉬워요, 이게.
그래서 부정사는 동사. 그래서 내가 그러니까 하나님을 아는 동작을 하는 거. 내가 앞으로 그런 걸 할 거야? 그럼 어떻게 써야 돼요? To know you more를 써야 돼. 근데 그게 아니라 나는 이게 목적이야. 그럼 어떻게? Knowing you more 이렇게 가는 거예요. 이해가 되시죠? Knowing you more 이렇게 가야 돼. 그래서 이 두 가지가 전혀 다른 뜻이다라는 걸 알고 계셔야 하겠습니다. 그래서 다시 할까 시작. Let my life go. Let my life go be to know you more. 자, 하나님을 내가 내일부터 경배할 거야. 그럼 뭐라 해야 돼? 자, 내가 나의 매일매일의 일상 할게. 매일매일 일상을 뭐라고 합니까? 그치? Daily routine 해야 돼. 아니면 이렇게 돼. Everyday life 이렇게 돼. Everyday life. Everyday life. Let my daily routine. Let my daily. 해볼까? Let my daily routine. Let my daily routine be. Let my daily routine. 그러니까 앞에가 사물이니까 be 나오는 거 알고 있어야 돼. 그죠? 바로 Let my daily routine be. 시작. Let my daily routine be. 한 다음에 to worship you more. To worship. 내가 경배라고 살겠다. 내부터 기도를 하고 살겠다. 그럼 어떻게 해야 돼? 그렇게 말을 해야 되고. 그런데 이거 예외가 있어요. 동명사가 명사가 아닌 뭐지? 동작을 나타내는 경우가 있어요. 동작을 나타내는 경우. 그게 우리 학교에서 배운 겁니까? 동명사를 의미상 주어, 아니 동명사를 목적으로 취하는 동사 뒤에서만 개념이 아니라 동사의 역할을 하는 겁니다. 아, 뭔 말인지 모르시겠죠. 네. 하여튼 넘어갈게. 안에 들으시면 계속 이제 인터넷 다 올라왔으니까 그냥 수업 들으시면 돼. 다 알았어요. 제가 지금 보니까 나이 40 먹은 의사 선생님이 저기다가 댓글을 달았더라고요. 댓글 달아가지고 내가 우리나라에서는 그래도 좀 영어 한다고 자부하는 사람인데 내가 선생님 수업을 듣고 충격을 먹습니다. 전화더라고요. 이게 거의 충격이거든요. 이게 충격인데 이런 게 다 충격이에요. 충격. 다시 가자. 내가 주님을 더욱더 구하게 해서 구하다가 seek야 seek. 이거 히브리말로 다라시인데 다라시. 이 다라시가 뭔 뜻이냐면 바짝 붙어다닌다는 뜻이에요. 바짝. 그래서 구약에서 바짝 붙어다니는 사람들은 다 형통합니다. 그리고 그 형통이란 단어는 구약에서 여러분 구약에서 형통하니 나는 잘 된다는 뜻이 아니에요. 구약에서 형통이란 단어는 뭐냐면 뚫고 나가다라는 뜻이야. 아멘? 아멘. 뚫고 나가라. 구약에서 형통이란 단어는 러시 다 죄송합니다. 다 죄송합니다. 이게 한국말로 표현하는데 한계가 있어서 제가 그 뭐지? 그 은어 슬랭을 쓸게요. 슬랭. 이거 슬랭으로 표시할 수 있어요. 개 박살이에요. 구약에서 형통이라는 단어는 하나님을 대적하는 모든 것들, 하나님을 대적할 앞에 있는 모든 것들을 내가 하나님을 바짝 따라감으로, 시식함으로 앞에서 모든 것이 완전히 다 무너지는 거예요. 이거 정확하게 알고 있는 게 뭐 있어요? 여리고입니다. 여리고가 무너지는 게 형통이에요. 따라합시다. 하나님이 나와 함께 하시면 누가 나를 대적하리요? 그게 시크예요. 시크. 목마른 사슴이 시냇가를 찾듯이 내가 하나님의 갈망을 하면 하나님 나에게 뭐다? 형통을 주신다는 거예요. 그래서 예수 없는 형통은 없지요. 왜냐면 그리스도가 없으면 형통이 있을 수가 없어요. 예수님만 이길 수 있으니까. 해볼까? Let me seek you. More in my daily routines. 내가 일상에서 주님을 더욱더 삼키하소서. 그러니까 일상에 있는 모든 뭐야 마귀적 세력들도 다 무너질 수밖에 없다는 거예요. 이게. 그러니까 설거지할 때도 예수를 따라가야 되고 공부할 때도 예수를 따라가야 되고 모든 삶 예수를 따라가야 되는데 교회에서만 예수를 따라가니까 그게 문제가 된다는 거예요. 따라서 일상에 관련된 하나님의 말씀을 배웁시다. 오케이? 일상에 그러니까 예배에 관련된 거 봐. 일상에 관련된 하나님 말씀이 있어요. 그러니까 성경에서 그걸 못 배운 거야. 그러니까 못 이겨요. Let me seek you. Let me seek you. 자, 일상 영어로 뭐라고? In my daily routines. In my daily routines. In my everyday life. In my everyday life. Let me seek you. Seek you. 아니면 이거 같이 동행하게 하셔서 뭐? Let me walk with you. 해볼까? Let me walk with you. Let me walk with you. Let me walk with you. Let me follow you. 다 똑같아. 다 똑같은 뜻이에요. Let me seek you. 이거 seek이다. Seek. Seek이 아니라 seek. Let me seek you. 또 그러니까 이렇게 읽으면 안 돼. 또 seek라고 읽으면 안 돼. 에에서 얘기하는 거예요. Let me seek you. Let me seek you. Let me seek you more in my daily routine. 그 다음에 두 번째가 뭐냐면 I pray that. 해봐. I pray that you would. I pray that you would. 이것도 또 하게 하소서예요. 자, 첫 번째 뭐라? Let me, let me. 그 다음에 하나님 내가 당신이 이렇게 하기를 원합니다. 당신이 이렇게 하시기를 기도합니다. 당신이 뭐뭐 하기를 기도합니다. 당신이 뭐뭐 하기를 기도합니다. 하나님이 당신이 역사하기를 기도합니다. 역사하다 영어로 work입니다. Work. Work more. 자, 하나님 이거 한번 해볼까? 하나님 내가 당신이 내 인생에서 더더욱 역사하기를 기도합니다. 뭐예요? I pray that you would. 시작. I pray that you would. 빨리 다 시작. 더 해봐. I pray that. I pray. 자, 이거 리얼로 읽어야 돼요. I pray that. I pray that. I pray that you would. I pray
I pray that you what? You what? You what? 우드가 아니라 와와와와 you what? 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 How about you what? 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 How about you what? I pray that you what? I pray that you what? I pray that you what? 하고 여기서는 그냥 이렇게 이렇게 읽어야 돼. I pray that you what? 한 다음에 여기다가 계속해서 뭐뭐 하기 원합니다. I pray that you would continue to 시작. I pray that you would continue to work in my life. 하나님, 당신이 내 인생에서 더욱더 역사하기를 원하십니다. 해볼까요? 뭐나? I pray that you would continue to work in my life. 역사하다요. Work in my life. 관건적으로 뭐지? Powerfully. Powerfully. 해봐. Powerfully. 됐죠? 어. 해봐. I pray that you would continue to work. I pray. 그리고 남자. 하나님, 나 당신이 나를 계속해서 축복을 부어 주시기를 원하십니다. 할게요. 축복 뭐냐 뭐야? Bless me. Bless me. 그지? 해볼까 시작. I pray that you would continue to bless me. 시작. 하나님, 당신이 나를 계속해서 인도하기 원하십니다. 원합니다. 뭐야? I pray that you would continue to lead me. 리듬인데 리듬인데가 하나 덮쳐서 열매 맺는 삶을 살 수 있도록 인도해 주시기를 기도합니다예요. 기도합니다. 자, 한번 영작 해볼게요. 자, 계속 해볼게. 자, 맨 처음에 뭐 나와야 돼? I pray. I pray that I pray that you what? Continue. Continue to. 해봐. Continue to. Continue. 이거 리얼로 바뀌어요. Continue to. Continue to. 자, 이 했지. 인도하다 뭐야? Lead me to. 자, 나온다. Lead me to. Lead me to. Lead me to. Live a 무슨 life? Fruitful life. Fruitful life. 하시. Fruitful life. Fruitful. Fruitful. 자, 형통한 인생은 뭐라고? 하나님이 나가서 대적하는 모든 걸 완전히 싹. 그래서 우리 교회들이 지금 욕을 해요. 밖에 나와서. 미안해요. 슬랭 써서. 근데 그게 제일 잘 표현할 수 있을 것 같아. 그게. 다른 걸로 표현할 수가 없어요. 독사의 새끼들이 잘 좋은 거야. Fruitful life. Fruitful life. 속으로 말하자. 어, 기도할 때만. 주여 개박사가 계속. 제가 옛날에 정말 순복음 교회에 사모님이었는데 그 애기들 있죠. 애기들. 애기들 인도하는 사모님이었는데 그 사모님이 진짜 기가 막혀요. 순복음교회는 아시죠? 어, 이렇게 유년부 이렇게 막 3,000명씩 있는 거. 애들이 3,000명 예배드려요. 근데 걔들이 진짜 옛날에 순복음교회는 3,000명 애들 때 주를 위하여 경배할지어다 그러잖아요. 그럼 7살 돼서 손 들고 쟤하고 막 방언해. 어, 나 이게 따라서 영성에는 나이가 없다. 나이가 어, 7살짜리 하나님의 나라를 울면서 기도해 걔들이. 근데 거기 사모님이었어요. 그때 왔는데 미국에서 만났는데 근데 그 사모님이 진짜 정말 완전 부드러워요. 아우 전사님 안녕하세요 막 이래. 근데 이 사모님이 그렇게 하다가 기도를 하잖아. 그럼 사람이 180도로 변해요. 이 마귀 더러운 새끼야 이러면서 물러가라 더러운 마귀 새끼는 따라가 쥐어다 이렇게 하면서 있잖아. 악한 마귀 더러운 마귀 더러운 저주와 온갖 저주를 있잖아요. 그 기도할 때 마귀한테 퍼부던 그거 성경적인 거예요 안 좋은 거예요? 그거 성경적인 거죠. 마귀한테 욕해 되는 거 아시죠? 이 나쁜 놈 시키, 들은 놈 시키 해도 되잖아. 마귀한테 부드럽게 하면 안 돼. 왔어요. 오, 또 오셨네. 아유 내 인생에 또 똥 싸고 가셨어요. 아이고 이 똥 누가 치우나. 아이고 이 똥 내가 치우는 게 운명이지 뭐. 이거 아니에요. 그죠? 어떻게 해야 돼 마귀한테는. 이 나쁜 놈 시키 어디다 똥을 싸고 지랄이야. 떠나갈 쥐어다 이래야 되는데 마귀한테는 엄청나게 부드럽게 하고 하나님께 원망하는 거예요. 이게 우리 문제예요. 마귀한테는 또 엄청나게 오셨어요? 하나님한테는 아이고 내 인생 책임도 안 드시고 왜 이렇게 사세요? 이렇게 말하면 안 된다는 거예요. 근데 그 사모님 제가 그 영적 전쟁을 떠올 때마다 그 사모님 생각나요. 사람들한테 어떻게? 안녕하세요 반갑습니다 하고 기도할 때 눈빛이 확 빠져요. 눈깔이 확 뒤집어져가지고 조용히 기도하시고 진짜 목소리가 막 그냥 돌고래 4옥타브 막 5옥타브 올라가 쭈여 올라가가지고 막 기도를 막 정말 살벌하게 내가 진짜 태어나서 그렇게 살벌하게 항상 못 봤어요. 근데 그 사모님이 거기서 3,000명 하잖아요. 그래요. 기도로 장악해요. 애들이 7살짜리 애들하고 예배를 드리는데 사모님이 박수 딱 세 번 치잖아요. 그러면 핀 떨어지는 소리도 안 들린대요. 조용히 이렇게 영빨입니다. 따라하자. 영빨로 승부하자. 예, 영빨로 승부하자. 계속 I pray that you would continue to work in my life. 들리지 이제? I pray that you continue to work in my life. Continue to bless me. 그 여기다가 계속 넣어도 돼. Continue to work in my life. Continue to bless me. Continue to guide me. Continue to mold my character. Continue to change my life. Please continue to fill my life. 하나님 나의 인생을 채워주소 뭐라? Fill my life. 당신의 능력으로. With your power.
당신의 권능으로 with your might, with your power 당신의 은혜로 with your grace 이거는 그냥 대표기도 나가는 거예요. Let's pray. 하면서 I pray that God you continue to bless me, continue to empower us, continue to fill our life with your power and grace and mercy 이렇게 하는 거예요. And your name must be lifted up 이렇게. Let's glorify your name. Let us glorify your name. In the name of Jesus, I proclaim. 나중에 별거 proclaim은 뒤에 갈게. 정말 많이 쓰죠. 해봐. I pray that. 이건 소리 지르면서 해야 돼. I pray that. I pray that. 해봐. I pray that you continue to. Continue to. Continue to bless me, guide me, mold my character, Father. Fill this place with your wonderful grace. 그때 할 수 있는 게 뭐냐면 중간에 기억 안 나 지금 이거 넣는 거야. Father 이렇게. Lord 이렇게. Continue to bless me, Lord. Continue to guide me, Lord. Continue to lead me to live a fruitful life, Lord. 이렇게 넣는 거야. 암 대신 뭐요? 주님의 이름을 부르는 거예요. 아멘? 정말 좋지 오늘 거. 오늘 거 집에 가서 내일 또 완전 기도가 바뀌는 거 이제. 위에 대가면 더 좋은 거 있어요. 뒤에 가면 이제 더 나은 거. 그럼 이제 기도가 풍성해질 거예요. 그래도 기도를 안 쓰면 땡이다. 써가지고 와야 돼요. 주님 나의 인생에서 당신의 이름이 계속해서 높아지기를 기도합니다. 똑같아. Continue야. 근데 이거는 뭐야? Lord. 똑같아. I pray that. 주어가 바뀌었어. 당신의 이름이지. 능동으로 가? 수동으로 가? 수동으로 가요. 어떻게? Your name. Your name. Continue. 똑같아. Continue to be야. Continue to be, okay? Continues to be. 아이고, your name Wood야, Wood 아니야, 미안해, Wood. 여기다 Wood 써야 돼, Wood. 가정법에 가정법 Wood를 쓰는 거야. 하실지 안 하실지 모르니까. Would continue to be. 그치, lift it up. Lift it up in my 똑같아. 쉬우면 이거 하면 더 어떻게? Daily routine. 이렇게 기도해야 돼, 이렇게 기도를. Daily routines. 이렇게 기도해 더 좋습니다. 됐죠? 아름다운 표현들이에요. 그래서 주님이 뭐뭐 하시기를 기도합니다. 계속해서 뭐뭐 하시기를 기도합니다. 이렇게 할 수 있어요. You continue to. You would continue to bless me, guide me. 하네요. 만약에 이게 뭐로 바뀌면? 사물로 바뀌면 you would continue to be까지. 해볼까? You would continue to. You would continue. 그 다음에 your name continue to be. Your name would continue to be. Would. Your name would continue to be. Your name would continue to be. 이렇게 할 수가 있겠습니다. 자, 그래서 이제 응용해서 여러 가지 써볼게. 자, 나의 인생을 채워주셔서 주소서 해봐. 나를 성령으로 채워주시길 기도합니다. 시작. I pray that you will fill me with the Holy Spirit. 다시 시작. Will fill me with the Holy Spirit. 자, 이 장소를 성령으로 채워주소서. 시작. I pray that you will fill this place with the Holy Spirit. 계속해서 채워주시길 기도합니다. I pray that you would continue to fill this place. 자, 침신대를 성령으로, 성령의 능력으로 채워주시길 기도합니다. 시작. I pray that you would continue to fill 침신대 with 덮어주소서. 여기를 cover. 이 장소를 지금 하나님의 성령으로 덮어주소서. 시작. I pray that you would cover this place with the Holy Spirit. 내 머리 뭐죠? My mind를 하나님의 힘으로 채워주소서 해봐. I pray that you would fill my mind. With your power. 이거예요. 이건 직접적인 기도가 됩니다. 오케이? 오늘 굉장히 중요한 두 개 배웠어요. 하나마다 Let me. 또 하나마다 I pray that you continue. Continue. 그래서 첫 번째 주는 아주 이제 그냥 뭐 한 거예요? 그냥 사악한 거예요. 여기다 소대님 더 좋겠지? 소대님이 봐봐. 하나님 계속해서 나의 인생을 하나님의 성령으로 채워주세요. 내가 하나님의 일을 할 수 있도록 해요. 바로 들어가는 거예요. So that I can do your work. So that I can 내가 하나님을 따라갈 수 있도록 So that I can follow you. 내가 하나님을 경험할 수 있도록 so that I can experience you. 그래서 주중에는 이제 가서 이걸 기준해서 기도를 한 장을 써가지고 오세요. 쉬니까 기도 많이 해야 되니까 한 장을 써가지고 기도문을 써가지고 오시면 되겠습니다. 자, 오늘 수고하셨습니다.